塔某姓，作者蘇燕德，錄音蘇燕德。共時間扭轉來時空的攝像，這个故事的開始發生佇1954年，我出世的前5年。這是阮老母親喙共我講的故事。阮老母佇1934年出世，18歲就對高雄縣烏來鄉海埔村嫁來高雄縣蘆竹鄉大社莊。事當時無新娘車，是坐轎來的。故事的主角是我的三叔，三叔叫做蘇憲同，1944年出世佇散赤家庭。當阮老母嫁來蘇家的時，三叔佇做人的辛勞，佇共人搦米粉。有一工，三叔佇店裡做工課，予阮三嬸的阿嬤看著，感覺三叔人認真閣古意，對方無後生，向望三叔予𪜶招親。因為阮阿公早就過身，厝內無錢，阿嬤擔心三叔娶無某，致使決定三叔予人招的命運。因為米粉店的頭家阿伯生，攏無工錢予三叔，干焦予伊食，予伊蹛，做三冬的苦力換三頓飽。三叔嫁去高雄縣蘆竹鄉新園村，生三个查埔，兩个查某。毋若五个囡仔攏綴三嬸姓莊，連三叔嘛塔某姓，叫莊蘇憲同。過去有冠夫姓，想袂到三叔竟然淪落塔某姓悲慘的命運。三叔嫁出門的時，搧一跤釘籃佮衫褲，一人孤單離開厝裡的人。男方無共女方收聘金，一箍人送予女方。女方拄著仔會提寡大餅予阿嬤食，有時提淡薄仔所費予阿嬤做生活開銷。事當時阿公是地主，是地方的士紳，專門佇替人解決代誌的頭人。有一擺阿公去南投賣布，因為熱著破病嚴重，為著欲醫病，田園賣了了。事當時醫療無發達，地嘛無值錢，所擺地空人去，阿嬤酒館無依無倚。三叔嫁予三嬸了後，女方共三叔引去蘆竹火車頭做鐵路的修理，因為工課真硬鬥，做甲人散破病，請假佇厝療養。𪜶丈母罵三叔講：人閒閒佇厝，毋去做工課。三叔袂堪得逆，拖病去上班，後來命歸西天，去塗州賣鴨卵。三叔勤儉拍拚，替莊稼買幾若分地。三叔猶未過身進前，三嬸佇外口開餃間，閣討客兄。後來三叔佇破病的時，客兄講佇女方的厝內共伊抱懸抱低。三叔坐佇邊仔緊緊看，三嬸無予三叔出手照顧，若像下狗的綴死囝，無語問蒼天。莫怪阮阿伯佇怨嘆，生五个囝，無一个姓蘇，查埔人也著塔某姓。世間的代誌真怪奇，真是命運創治人。